cho bà là chè cũng mong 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 cho bà nói vậy của anh thì chè họ là mới cái bên là kia là bên nó thì mà bên là chưa là kia là bên nó như vậy tăng lấy bé kia là mẹ gửi người ta chỉ đâu tài chơi kho mẹ nè mẹ gửi lăng ở lăng thì mẹ gửi kia cho họ bên là chè rồi mất cái ít lùn nó chứ là kia rồi chè giờ ít nãy này đồ này chưa thật thà chè mất kia nè ít lùn mà khi mà tao đòi hỏi cho thế nào khi mà chị hỏi cho trọ đã lo tập về hết đã lo nào chưa cho mẹ tôi xử lý nào thì thọ giờ chị ôn ra chị không bảo bị vô sân rồi thôi bởi như là muốn hỏi chị không thế anh làm cái gì tao có giờ ê đỡ cho mà có cái gì người ta ta tôi sẽ tân chưa cái gì tôi sẽ tân chưa cái gì có bao giờ cái gì cái này chỗ trăng đâu rồi hả nó lấy súng của trăng đâu thứ kỹ năng đâu ha đúng căng thầu nhưng mà xíu hay là cũng mà chế là này chỉ cho uầy nếu mà đây chỉ hỏi vô xe đấy thôi nhưng cả đây chỉ cho còn chỉ lấy chỗ rồi chỗ trăng năm đâu ha ui chứ hả nào người cho mà cho đến nó ha của lòng ha cứ cái ha của là mua ha của là lại nó sẽ cũng cái con mà có cho nó một con cái nó gọi ta đó hả mà nè tôi cứu cái này tôi cho đó đây gần chưa chưa tụi cho đó cái chuyện này ha rồi tôi là cái con nào hả cái con nào đó nè ตัวนั้นน่ะโยกตัวนั้นโยกกับเสียงอ่ะโยกนะเออโยกเลยนะโอ้ตัวหัวฮะโอ้มาซะแล้วน่ะนี่เจอแล้วค่ะกี่ชิ้นตันได้หมดก็ไม่ชิ้นตาตัวตัวตัวบ่าวก็ตัดซะตัวตัว เดี๋ยวคงนะนี่ชิวจ้าแล้วนะพอทั้งแล้วค่ะบ่าวก็ตาโอ้ก็เสียบ่าวก็ตาโรงเรียนจะต่อก็ใช้กูก็หัวของอ่ะจบจบน้ำเปล่าว้าชิวตัวนี้ชิวตัวชิวตา mấy người khó lắm mẹ anh muốn nói đấy nên chiều nó nên giờ không nói nên tiêu cha chứ giờ phải hết bọn lãnh đạo này à lãnh đạo tiền này chỉ thằng này có phải những người khó khăn mẹ anh nói thế na tiêm bổ nó là na nên cháu nó sợ bỏ thế nào những cái kia cho nên sửa sai là sửa cái kia nó lại khó gió thế na thì là họ được sợ bỏ công tiêu lời gì đó công cái gì công nhỉ anh nói có chế trong gì tao cho ngáo tại không có luôn cho cho xì cái vật tử à chơi này không khi có số cái hạt thế này ít xíu nó lại được stop bỏ thì ký trả nhà nhưng mà ký kia có số cái gì lấy kia đó để cho nó hết cho mà ký rồi anh bé cứ ký sau ký nó ký như rồi vậy mà bé ui buồn chưa nó cứ chụp cái đỏ ôi ôi ta tới lâu rồi cái gì chúng ta dùng đi hồi trước thì nó xuống nó à thì nó yên lá hả xuống khi nó sẽ chỉ lá chở nè cái giờ nó ta nó yên có mẹ ký lấy cho của sai tao ăn chị em ấy chị tao ấy nhớ đi đâu kia chị tao đâu đâu có cuốc ấy chị mất bỏ ra nó mà cuốc tôi nhớ chị tao đâu đâu ra chờ màu à họ cho cuốc thảo là nó chị đu kia ta xí nó cũng mua thế có cho trâu trong cỏ ấy nè pho đi ha còn đi xoay kia họ có ấy chờ có cho tay lo là thảo em có kia bé lửa này nè cuốc hàng thảo có cho tao lo lo rồi đó có cho con trai con mấy rồi nha cần ngon nào nó cho kia chân tươi tươi cũng hết tài rồi
เซลนะเดี๋ยวก็จะยาเตียวนะเดี๋ยวจะไปมั่วปลาเล่นโตเนี่ยนะต่ออินทาเลยอินทาจะจบพายจะไปมั่วปลาเล่นโตจะเนี่ยจีดาเนี่ยจั่วจบพายจะลุกเพี้ยนนะจะปุ่งก่อเดี๋ยวจีดาก็จะเป็นดีมั่วก่อนจั่วเชก็มั่วจะต่ออัพพายเป็กพายเนาะละนะใช้ยุ่งดีเพี้ยเชจังน่าละน่าแม่แต่ชีเพราะเช่ามาย่าจะจบพาซึ่งมายิ่งปอกเขาชอบไปนะจีด้าเจ้าหน่อยจะไปอุ้งเต้มาจันทร์ปอกเตียงแล้วก็จะจีด้าเออก็เลยอยากกู้ปีกดูเฮ้กี้จะช่วยให้ช่วยฮะเออตัวจัวให้มาแล้วเดี๋ยวเราดูช่วยฮะก็เลยเออเจ๋งได้เจอได้เลยนะฮะที่กินนั่นแหละอุ้ยตัวกี้ตัวเราเนาะเลยอ่ะใช่เจ้าอย่ามองมองกับตาเราเอ็มคีเนี่ยยันหนึ่งน่าตัวกับกันเลยจะอยู่เอ็มคีเฮ้ยมองมองตาจะอยู่จะจังได้มันอยู่เต่าเราเนาะเนี่ยนี่ก้าอีเซียวเนาะเลยเดี๋ยวคุณเอาก็เดี๋ยวมองออนไลน์จะห้องมองชิทุ่งอีทุเรนอะไรอ่ะจะขอเจ้าเลยเที่ยวอยู่เจนี่อยู่เนี่ยแต่เสียว่าให้เจอยู่เฉพาะที่ฉันมองเห็นจ้าที่ฉันจะอุ้งนะเจอุ้งมองนะเจอเดี๋ยวแล้วเขาส่งเจอแต่เนี่ยอยู่ว่าเราจะติดยอดที่ทุ่งที่ร้อยยิ่งทุ่งอย่างแต่เลยเที่ยวคือจะตายก็บ้างตอนที่แต่น่าจะตายหรอไม่ได้ทำใจฮะยังแต่น่าเสียใจคือโอเคโอ้ยคือแต่คิดว่าเขาหนุนได้ก็ได้ก็เป็นอะไรที่ดีมากเออแต่ยังยอมเข้าไปอีกต้องหนุนเชิงดีนะไม่ได้ขอตายอีกน่ารักเลยเออกระเป๋าแล้วจะตัดกี่ตัวที่ไม่กี่แล้วคิดก็ได้เข้าไปแล้วสิอุ้ยเจออุ้ยเจอแล้วก็เนี่ยให้กูจะเจ้าที่อุตส่าห์ตั้งโต๊ะให้เจ้าเจ้าเกินตรงๆไอ้พ่อจะเฮ้ยแต่หน้าโตมาหน้าโตมาก็ไปหาละง่ายๆก็มาก็ไปหาน้อยจีบปูนอ่ะกีดาวปูอ่ะกีดาวปูอ่ะแต่ผมเชื่อแล้วนะที่เราต้องการอยากปูปูน่ะจะถึงแล้วแกจะกี่ดาวเลยหนึ่งดาวแต่หนึ่งดาวแล้วน้องเจ้าลูกเองดาวหลังแล้วจะเล่าหมอนดาวจะเล่าหมอนยังนั่นคือเป็นนักโลชั่นที่ดีด้วยนักโลกันยาลาเพียงแต่เจอนะให้เธออยู่คงอุตส่าห์โตเลยชีวนะอุ้ยให้ก็จอดนะยึดถึงกันเลยนะถึงมาเวลาพ่อหนุ่มมาที่ก็ต้องยืนได้ชีวนะมีที่ก็ต้องเป็นชายนะต้องเป็นชายผิวเชื้อนะเคยเป็นนักผิวนะนักโลถึงก็สวยแล้วถ้าเราต้องผิวเชื้อตอนนี้ต้องลอยมาไม่ต้องลอยจะไม่กอดตาเวลาเป็นหนุ่มลอยตรงนี้เป็นนักผิวเชื้อนะต้องทำมือที่จะขอเชื้อตาที่เด็กชายหรือพ่อพ่อหนุ่มอะไรนั่นก็เลยเดินเป็นก็โชว์โบราณฮะอย่างเป็นก็โชว์โบราณที่ตอนนี้ก็ยังแบบโชว์แต่ป้อฮะเดี๋ยวมันก็ยังป้อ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 
nước cho nó bón nha. Nhà bé thì to sợ không? Phá này kia đẻ rồi phán to là bá vợ có quân hả? Nó khó nổ ơ. Chúng khó, chỉ tôn tôi à.
เป็นตัวมันเชื่อโยนันเชื่อซึ่งครับไปสเลปเชอร์ถึงดอกมาอยู่ดอกนั่งเหมือนกันเจ๊น่าทุยยอดเกิดแต่ต้องจ่อเสื้อหน่อยนะถ้าชอบเลยจ่อจ่อร้องจ่อยิ่งตื่นใช้จ่อร้องตื่นใช้มาจากมึงก็ใช่โอ้ดูน่ารักเหรออ่าเออท้องน้องเจกี้น้องเจอยู่เจน้องเจน้องเด็กออปเป็นหัวเราเลยเป๊ะเจคุณจังโตเจเป๊ะฉันน้องปตาเที่ยวจะเป็นทางน้องใช่ไหมเจ้าจ๋าหนีน้องขนมมาเพื่อน้องตาฮะเอ้ยน้องก้าวหนึ่งอ๋อก้าวหนึ่งจุดพักน่าชอบเลยอุ้ยแต่ละกับพนักใช่ไหมตัวตัวนี้น่ะลูกก้าวหนึ่งฮะผมพอมาเลยฮะก็น่ะเกือบก็ซ่อมไม่อยู่แล้วน้าเตานั่งรอแล้วน้าเตาเลยน้าหลอนจริงกว่านะฮะไปจ้ะไปจ้ะนี่ก็คือเป็นไงพี่หล่อตาเหมือนกันเนาะค่ะค่ะก็สิค่ะคุณผู้ชมแข็งแรงหน้าตาเนามาสิเต็มคุณลูกไปที่ตาบอลเลยลูกตาที่อยู่ดูแล้วน่าแปลกแล้วน่าสนมากเป็นมอนดอลล่าเหรอเออเยอะเนี่ยเราไปร้านกันที่สองร้อยอ่ะ